ఓం అస్మద్గురుభ్యో నమః. ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. మనోజవం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శిరసా నమామి. జై శ్రీమన్నారాయణ. ప్రియ భగవద్బంధువులారా, ఈరోజు హనుమత్ జయంతి. హనుమంతుడు అనగానే హనుమంతుడు గుణవంతుడు, బలవంతుడు ఇవన్నీ గుర్తొస్తూ ఉంటాయి. పెరిగినాడు చూడరో పెద్ద హనుమంతుడు, పరగి నానా విద్యల బలవంతుడు అంటూ అన్నమాచార్యులు కీర్తిస్తారు. అంటే ఆంజనేయ స్వామి ఎంతో పెద్దగా పెరిగాడు చూడండి, ఎన్నో రకాలైనటువంటి సమస్తమైనటువంటి విద్యల బలవంతుడు అంటూ కీర్తిస్తాడు. అంటే ఆంజనేయ స్వామి దాసత్వానికి ప్రతీక. ప్రతి మనిషి ఉజ్జీవింపబడాలి అని అంటే మనిషికి మిగతా ప్రాణులకి తేడా ఏంటి అంటే జ్ఞానోహితేషామధికో విశేష అని శాస్త్రం తెలియజేస్తుంది. మిగతా ప్రాణులన్నీ కూడా ఆహారాన్ని తీసుకోవడం, నిద్రపోవడం, సంసారాన్ని చేయడం, ఇలా ఒక యాంత్రికమైనటువంటి స్థితిలో అవన్నీ సాగుతూ ఉంటాయి. దాన్ని జీవించుట అని అంటారు. కానీ నేనెవరనేటువంటి ప్రశ్నకి సమాధానం కోసం సాధన చేసేవాడు మనిషి కనుక దీనికి ఉజ్జీవించుట అని పేరు. కనుక అన్ని ప్రాణులలో సహజంగా ఉండేది జీవించే లక్షణం, కానీ మనిషిలో మాత్రమే ఉండేటువంటి ప్రత్యేకమైనటువంటి లక్షణం ఉజ్జీవించేటువంటి లక్షణం. కనుక మనిషి ఉజ్జీవించాలి అని అంటే శాస్త్రాన్ని అనుసరించి తాను ప్రవర్తించాలి. శృతి, మతి అని రెండు ఉంటాయి. మతి అంటే మన మనస్సు ఎలా చెబితే దాని ప్రకారమే మనం వెళ్తూ ఉంటే అప్పుడు మనం ఒక పతన అవస్థలోకి వెళ్ళిపోతాం. కానీ శృతి చెప్పినట్టు అంటే వేదాన్ని అనుసరించి మనం వెళ్ళగలిగితే అప్పుడు మనమంతా కూడా ఒక దివ్యమైనటువంటి ఆనందాన్ని అనుభవించగలుగుతాము. జీవితం మొత్తం కూడా ప్రశాంతంగా కొనసాగించుకునేటువంటి స్థితి మనకి ఏర్పడుతుంది. కనుక మనమంతా ఉజ్జీవించాలి అని అంటే ఆంజనేయ స్వామిని ఆదర్శంగా స్వీకరించాలి. మరి హనుమద్ ఉపాసన చాలామంది చేస్తూ ఉంటారు, హనుమద్ దీక్షని చేపడుతూ ఉంటారు. నిజమైనటువంటి హనుమద్ ఉపాసన అంటే, నిజమైనటువంటి హనుమద్ దీక్ష అంటే కేవలం ఆంజనేయ స్వామిని స్తుతించడం కాదు, ఆంజనేయ స్వామిలో ఉన్నటువంటి ఒక అద్భుతమైనటువంటి లక్షణాలని మనం కూడా మన జీవితంలో అవన్నీ కూడా మన ప్రవర్తనలో ఆ లక్షణాలన్నీ ప్రకాశించే విధంగా మనం చూసుకోవాలి. ఆ లక్షణాలన్నీ కూడా మనం సాధన చేస్తూ ఉండాలి. ఆంజనేయ స్వామిలో దాసత్వం అనేది ఒక లక్షణం. ఎన్ని గొప్ప శక్తులు ఉన్నప్పటికీ కూడా ఆంజనేయ స్వామి దాసోహం కోసలేంద్రస్య రామస్యాక్లిష్టకర్మణ అంటూ తెలియజేస్తాడు. నేను శ్రీరామచంద్రునికి దాసుడను అంటూ తెలియజేస్తాడు. 100 యోజనాల సముద్రాన్ని దాటుతూ కూడా ఆంజనేయ స్వామి ఇది నా శక్తి చేత దాటడం లేదు, యథా రాఘవ నిర్ముక్త శరశ్వసన విక్రమ గచ్చేతద్వద్ గమిష్యామి లంకాం రావణ పాలితాం అంటూ తెలియజేస్తాడు. శ్రీరామచంద్రుడు వదిలినటువంటి బాణము ఎంత వేగంగా వెళ్తుందో ఆ రకంగానే నేను కూడా శ్రీరామచంద్రుని యొక్క శక్తితోనే నేను బయలుదేరాను అంటూ తన వినయాన్ని ప్రకటించుకుంటాడు. కనుక ఆంజనేయ స్వామి అంటే వినయానికి, విధేయతకి ప్రతిరూపం, ఒక దృఢమైనటువంటి దీక్షకి ప్రతిరూపం, నాయకత్వ లక్షణాలకి ప్రతిరూపం, ఆచార్యునికి ప్రతిరూపం, ఒక సద్గురువుకి ప్రతిరూపం. ఇలా ఆంజనేయ స్వామిలో మన జీవితంలో మనం బాగుపడడానికి కావలసినటువంటి సమస్తమైనటువంటి లక్షణాలన్నీ కూడా ఆంజనేయ స్వామిలో ఉన్నాయి. సుందరకాండలో మొట్టమొదటి శ్లోకంలో తతో రావణ నీతాయాః సీతాయాః శత్రుకర్షణః ఇయేష పదమన్వేష్టుం చారణాచరితే పథి అంటూ వాల్మీకి మహర్షి తెలియజేస్తాడు. అంటే రావణాసురుని చేత అపహరింపబడినటువంటి సీతాదేవిని అన్వేషించడానికి శత్రుకర్షణుడు చారణులు వెళ్ళినటువంటి ఆకాశ మార్గంలో పయనించెను. ఇది సామాన్యంగా మనకి గోచరించేటువంటి అర్థం. ఇందులో దాగినటువంటి రహస్యాన్ని మనం గమనిస్తే, ఇందులో దాగినటువంటి తత్వాన్ని మనం తెలుసుకుంటే అప్పుడు ఆచార్య లక్షణం ఏంటో మనకి తెలుస్తుంది. ఆంజనేయ స్వామి యొక్క పరిపూర్ణమైనటువంటి శక్తి ఏంటో మనకు తెలుస్తుంది.
తతో రావణనీతాయాః సీతాయాః శత్రుకర్షణః. మరి సీతాదేవి అంటే ఇక్కడ జీవకోటికి ప్రతీక. మనందరినీ ఉద్ధరించడానికి కదా శ్రీరామచంద్రుడు సీతాదేవి ఆ పరివారం అంతా కూడా ఈ భూలోకంలో అవతరించింది. మనిషి ఏ విధంగా ప్రవర్తించాలో తెలియజేయడం కోసమని వారంతా ఆచరించి చూయించారు. కనుక సీతాదేవి ఈ జీవకోటికి ప్రతీక. రావణాసురుడు అనంటే మన లోపల ఉన్నటువంటి మనస్సే రావణాసురుడు. రావణాసురుడికి 10 తలలు ఉంటాయి. లోపల ఉన్నటువంటి మనస్సుకి కూడా 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మొత్తం 10. కనుక రజోగుణ పూరితమైనటువంటి మనస్సే రావణాసురుడు. రావణ అంటే రావయతీతి రావణ అంటే అనకూడనటువంటి పలకకూడనటువంటి మాటలని పలికేటట్టు చేసేది. అనకూడనటువంటి మాటలు ప్రపంచంలో 2 ఉంటాయి, 2 పదాలతో, నేను నాది. కనుక రావణాసురుడు అంటే అంతా నేనే అనుకున్నాడు, అంతా నాదే అనుకున్నాడు. అలాంటి భావనతో ఎప్పుడైతే ఉంటామో అప్పుడు ఈ లోపల ఉన్నటువంటి జీవాత్మ ఈ మనసుకి వశమైపోయి ఉంటుంది. అదే సీతాదేవి రావణాసురుని చేత అపహరింపబడము అంటే అక్కడ జీవాత్మ మనస్సుకి వశమై ఉండడం అనర్థం. మరి పరమాత్మ అయినటువంటి రామునికి దూరమైనటువంటి జీవాత్మ అయినటువంటి సీతాదేవిని కలపడానికి ఆచార్యుని స్వరూపంగా ఆంజనేయ స్వామి వచ్చాడు. ఎలా వచ్చాడు? 100 యోజనాల సముద్రాన్ని దాటి వచ్చాడు. 100 అంటే 1 అంటే పరమాత్మ, మరొక 0 జీవాత్మ, మరొక 0 ప్రకృతి. కనుక ఈ 1కి ఇటువైపు 2 సున్నాలు ఉంటే దానికి విలువ ఉండదు, 1కి తర్వాతనే 2 సున్నాలు ఉంటే దానికి విలువ ఉంటుంది. అలానే పరమాత్మకి మనం అభిముఖంగా ఉన్నప్పుడే మనకి నిజమైనటువంటి ఉజ్జీవనం ఏర్పడుతుంది. కనుక 100 యోజనాల సముద్రము అనంటే జీవ ప్రకృతి పరమాత్మ తత్వ సాగరాన్ని దాటేటువంటి శక్తి కేవలం ఆంజనేయ స్వామికి మాత్రమే ఉంటుంది. మరి ముందు ఆచార్యుడు అంటేనే ఆచినోతి శాస్త్రార్థాన్ ఆచారే స్థాపయత్యపి స్వయం ఆచరతే యస్మాత్ తస్మాత్ ఆచార్య ఉచ్యతే అని అంటారు. ఎవరైతే సమస్తమైనటువంటి శాస్త్రములని తెలుసుకొని అందులో దాగినటువంటి అర్థాన్ని కూడా తెలుసుకొని దాన్ని ఆచరించి ఎవరైతే దాన్ని అందరికీ లోకానికి అందిస్తారో వారే నిజమైనటువంటి ఆచార్యులు. మరి అలాంటి ఆచార్యులు ఈ జీవ ప్రకృతి పరమాత్మ తత్వం అనేటువంటి సాగరాన్ని మొత్తం కూడా అవగతం చేసుకోవాలి. అలాంటి ఆచార్య శక్తి ఆంజనేయ స్వామికి ఉంది కనుకనే 100 యోజనాల సముద్రాన్ని దాటాడు. అంటే ఆచార్య స్వరూపంలో వేంచేసి ఈ విశిష్టాద్వైతం అంటే జీవ ప్రకృతి పరమాత్మ తత్వసాగరాన్ని దాటి వచ్చి అప్పుడు జీవాత్మ అనేటువంటి సీతాదేవి ఈ సంసారం అనేటువంటి లంకలో పడి ఉంటే సీతాదేవిని ఉద్ధరించడానికి ఆచార్య స్వరూపంలో ఆంజనేయ స్వామి వచ్చాడు. తతో రావణ నీతాయాః సీతాయాః శత్రుకర్షణః. గొప్ప పదాన్ని ప్రయోగించారు ఇక్కడ వాల్మీకి మహర్షి. శత్రుకర్షణుడైనటువంటి వాడు వచ్చాడు. శత్రుకర్షణుడైనటువంటి వాడు సీతాదేవిని అన్వేషించడానికి వెళ్తున్నాడు అని తెలియజేశాడు. ఆంజనేయ స్వామి పేరు చెప్పలేదు అక్కడ. మరి శత్రుకర్షణుడు అంటే శత్రువులని సంహరించేవాడు అని అర్థం. మరి ఇప్పటి వరకు లంకలోకే ప్రవేశించలేదు ఆంజనేయ స్వామి. మరి శత్రువులను ఎలా సంహరిస్తాడు అంటే అక్కడ శత్రువులు అంటే బయట ఉండేటువంటి శత్రువులు మాత్రమే కాదు, బయట ఉన్నటువంటి శత్రువులని మనం గమనిస్తాం. ఎవరైనా ఒక శత్రువు మన మీద దాడి చేస్తున్నాడు అంటే మనం జాగ్రత్త పడతాం. కానీ ఇంట్లో ఉన్నటువంటి శత్రువులని మనం గుర్తించలేదు. మరి ఇంట్లో ఉన్నటువంటి శత్రువులు అంటే మన ఒంట్లో ఉన్నటువంటి శత్రువులు. అన్ని శత్రువులలో చాలా పెద్ద శత్రువు ఎవరంటే కామం. శ్రీకృష్ణ పరమాత్మ భగవద్గీతలో తెలియజేస్తాడు, తస్మాత్ సర్వేషు కాలేషు మాం అనుస్మరయుధ్యచ అంటూ. అంటే నన్ను ప్రతీక్షణం స్మరిస్తూ నువ్వు యుద్ధం చేయి అర్జున అని అంటాడు. మరి ప్రతీక్షణం యుద్ధం చేయడం అంటే ఈ ప్రపంచంలో మంచికి చెడుకి ఎప్పటికీ యుద్ధం జరుగుతుంది, ధర్మానికి అధర్మానికి యుద్ధం జరుగుతూ ఉంటుంది. కనుక అలాంటి బయట నుంచి ఏర్పడేటువంటి దుర్గుణాలు ఎన్నో ఏర్పడుతూ ఉన్నా మనం భగవద్ అనుగ్రహంతోని సాధనతోని సుగుణాలతోని వాటిని జయిస్తూ ఉండాలి. కనుక అన్నిటికంటే పెద్ద శత్రువు కామం. జహి శత్రుం మహాబాహో కామరూపం దురాసదం.
అంటూ శ్రీకృష్ణ పరమాత్మ మహాబాహో మంచి బాహుపరాక్రమం కలిగినటువంటి హే అర్జున, బయట శత్రువులని జయించడం కాదు, నీ లోపల నీకు తెలియకుండా ఉండేటువంటి కామమనే శత్రువుని జయించు అని అంటాడు. కనుక అలాంటి కామమనే శత్రువుని ఎవరైతే జయిస్తారో వారికే శత్రుకర్షణుడు అని పేరు. కనుక ఆచార్యులకి ఉండవలసినటువంటి ప్రధానమైన లక్షణం కామాన్ని జయించడం. కనుక అలాంటి లక్షణం ఆంజనేయ స్వామిలో ఉంది కనుక శత్రుకర్షణుడు. తతో రావణ నీతాయా సీతాయా శత్రుకర్షణ. అలాంటి శత్రుకర్షణుడు ఎలా వెళ్తూ ఉన్నాడు? చారణులు వెళ్ళినటువంటి ఆకాశ మార్గంలో, చారణులు అంటే దేవగాయకులు ఆకాశంలో సంచరిస్తూ ఉంటారు. అలాంటి మార్గంలో ఆంజనేయ స్వామి వెళ్తూ ఉన్నాడు. ఇందులో దాగినటువంటి తత్వం, ఆకాశము అంటే కాశ అంటే ప్రకాశం, ఆకాశం అనంటే అంతటా ప్రకాశించేటువంటి తత్వానికి ఆకాశం అని పేరు. అంటే అంతటా ప్రకాశించే తత్వం భగవత్ తత్వం. ఆ భగవత్ తత్వం అనేటువంటి ఆకాశంలో ఎవరు వెళ్తూ ఉంటారు? చారణాహ. అయితే ధర్మాన్ని ఆచరిస్తూ ఉంటారో, సత్ప్రవర్తన కలిగి ఉంటారో అలాంటి వారి యొక్క మార్గంలో ఆంజనేయ స్వామి వెళ్తున్నాడు. అంటే పూర్వాచార్యులు ఏదైతే శాస్త్రం తెలియజేసిందో, ఎవరైతే శాస్త్రాన్ని, వేదాన్ని, ప్రమాణాన్ని అనుసరించి వెళ్తూ ఉన్నారో అలాంటి మార్గంలో శత్రుకర్షణుడైనటువంటి ఆంజనేయ స్వామి కూడా వెళ్తూ ఉన్నాడు అని అర్థం. కనుక శత్రుకర్షణుడైనటువంటి ఆంజనేయ స్వామి బయట ఉండేటువంటి శత్రువులని, శత్రువు అంటే మనల్ని ఇబ్బంది పెట్టేవాడు, బాధ పెట్టేవాడు, అదొక వ్యాధి కూడా మనకి శత్రువే. నాస్తి వ్యాధి సమం రిపుహు అని అంటారు. అంటే వ్యాధితో సమానమైనటువంటి శత్రువు లేదు అని. కనుక ఇప్పుడు మనం కరోనాతోటి బాధపడుతూ ఉన్నాం కనుక ఈ వ్యాధి కూడా ఒక శత్రువే. మన లోపల ఉన్నటువంటి కామం కూడా ఒక శత్రువే, మన లోపల ఉన్నటువంటి అజ్ఞానం కూడా ఒక శత్రువే. కనుక మనం ఆనందంగా ఆరోగ్యంగా ఉండకుండా చేసేటువంటివన్నీ కూడా శత్రువులే. అలాంటి బాహ్యమైన అంతర్గతమైనటువంటి శత్రువులని ఆంజనేయ స్వామి నిర్మూలించి మనకి శ్రీరామ భక్తిని, దివ్యమైనటువంటి శక్తిని, దివ్యమైనటువంటి యుక్తిని, కార్యదీక్షని మనకి కలిగించి ధైర్యంగా ముందుకు నడిపించేటువంటి స్థితి ఆంజనేయ స్వామి మనందరికీ కలిగించుగాక అని ప్రార్థన చేస్తూ, వేదన తొలగించే వేదనాదం కార్యక్రమంలో ఈరోజు మనమంతా హనుమత్ జయంతి శుభ సందర్భంగా మన్యు సూక్తాన్ని శ్రవణం చేసి, ఆ మన్యు సూక్తం ఋగ్వేదాంతర్గతమైనటువంటి అత్యద్భుతమైనటువంటి శక్తి కలిగిన ఈ మన్యు సూక్తాన్ని శ్రవణం చేస్తే మనకి సకల శ్రేయస్సులు కలుగుతాయి, సకల అరిష్టములు తొలుగుతాయి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం యస్తే మన్యో వీధద్వజ్రసాయకసః ఓజః పుష్యతి విశ్వామానుషక్ సాహ్యామదా సమార్యం త్వయా ఆయుజా సహస్కృతేన సహసా సహస్వతాం మన్యురింద్రో మన్యురేవాసా దేవో మన్యురోహోతా వరుణో జాతవేదాః మన్యుం విషా ఈలతే మానుషీర్యాః పాహినో మన్యో तपासा सजोषाः अभीहि मन्यो तव सस्तवीयान् तपासा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्या भारा त्वन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयंभूर्भामो अभिमातिशाहः विश्वजर्षनिः सहोरिः सह आवानस्मास्वोजपृतानासुधेहि अभागः सन्नपपरे एतो अस्मितवक्रत्वा तविशस्य प्रचेतः तन्त्वा आमन्यो अक्रतुर्जीहीलाहं स्वातनोर्बालदेजा आजमेहि अयन्ते अस्म्युपमेह्यर्वाङ् प्रातीचीनः साहुरे विश्वधाजः मन्यो वज्रिन्नभिमामावावृत्स्वहना वदस्यो नृतवो ध्यापेः अभिप्रेहि दक्षिणतो भावामेधा वृत्राणि जङ्घना बभूरि जुहोमि ते धरुणं मध्वो अग्रामुभा उपांशु प्राथमापि भावा त्वया मन्यो सरथा मारुजन्तो हर्षामाणासो
धृषिता मारुत्वः तिग्मेषाव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरीव मन्योद्विषितः साहस्वसेनानीर्नः सहुरे हूतयेधि हत्वा यशत्रून् विभाजस्व वेद ओजो मिमानो विमृधो ओनुतस्वां सहस्वमन्यो अभिमातिमस्मे रुजन्मृणन् प्रामृणन् प्रेहि शत्रून् उग्रन्ते पाजो ओनन्वारो रुद्रे वशीवशं नयस एकजत्वम् एको बहूनामासि मन्यवीलितो विषं युधये संशीषाधि अकृत्तरुत्वया आयुजा वयन्द्युमन्तं घोषं विजयाया कृण्महे विजेशकृदिन्द्रायिवानवब्रवो ओस्माकं मन्यो अधिपा भावेह प्रियन्ते नामा सहुरे गृणीमसि विद्मातमुत्संयता आबभूथा आभूत्या सहजा वज्रसायकसहो बिभर्ष्य विभूत उत्तारं कृत्वा आनो मन्यो सह मेद्येधि महाधनस्य पुरुहूत संसृजी संसृष्टं धनामुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः धियं दधाना हृदायेषु शत्रावः परा आजितासो अपनिलायन्ताम् धन्वाना का धन्वाना चिञ्जाजेम धन्वाना तीव्राः समदो ओजयेम धनुःशत्रो ओरपकामं कृणोति धन्वाना सर्वाः प्रदिशो ओजयेम ॐ शान्तिः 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 हरिः ॐ त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैरं जहि रावणिम् ॐ शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति श्री सीतालक्ष्मण हनुमत्समेत श्री रामचन्द्रस्वामी दिव्यानुग्रह सिद्धिद्वारा सकल अरिष्ट निवृत्तिरस्तु सकलाभीष्ट सिद्धिरस्तु तथास्तु।